އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަނެއްކާވެސް އިޤްރާ ކްލަބްގެ މުޅިން އާ އެޕިސޯޑަކަށް ހުރިހާ ކުދިންނަށް ވެސް މަރުޙަބާ. އިޤްރާ ކްލަބްގެ މި ގެންނަ ފޮތްތައް، ވާހަކަ ފޮތްތައް ތިކުދިންނާ ހަމަޔަށް މި ގެނެސްދެވެނީ ގައުމީ ކުތުބުޚާނާގެ ވަރަށް ބޮޑު އެހީތެރިކަމަކާ އެކީގަ. އެހެންވީމަ އެކަމަށްޓަކާ އަޅުގަނޑުމެން ގައުމީ ކުތުބުޚާނާއަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. މިއަދު މި ކިޔާދެނީ ނޫނީ ގެނެސްދެނީ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ވާހަކަ. ތިކުދިންނަށް އެނގޭނެ ޚާއްޞަކޮށް ރަމްޟާން މަހު ތިކުދިންނަށް މި ވާހަކަ ވަރަށް ގިނައިން އަޑުއިވޭނެ ދޯ. މުޙައްމަދު ރަސޫލުﷲ މި ސީރީޒްގަ ވެސް ތިކުދިންނަށް ފެނިގެން ދާނެ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ވާހަކަ އެންމެ ފުރަތަމަ މި ސީރީޒް ފަށާއިރުގަ. މި ވާހަކައިގަ މި ވާގޮތަކީ އިބްރާހީމް ޢަލައިހިއްސަލާމް އެންމެ ތުއްޕުޅު އިރުގަ ވެސް އެކަލޭފާނަށް މި ފެނިވަޑައިގަންނަވަނީ އެކަލޭފާނުގެ މައިންބަފައިން އަދި ގައުމުގެ މީހުން މި ﷲ ނޫން ފަރާތަކަށް އަޅުކަން ކުރާތަން. ބުދުތަކަށް އެމީހުން މި އަޅުކަން ކުރަނީ އިނގޭ. ދެން އެކަލޭފާނު އެ މީހުން ކައިރީ މި ބުނަނީ ތީގޮތަށް އަޅުކަން ނުކުރާށޭ ބުދުތަކަށް. ތީ ރަނގަޅު ކަމެއް ނޫނޭ. އެމީހުންނަށް ވަރަށް ބޮޑަށް އެކަ ކިޔާދޭ. އެކަމަކުވެސް އެމީހުން ގަބޫލެއް ނުކުރޭ. ދެން އެކަލޭފާނު މި ކުރައްވާ ކަމަކީ އެއް ބުދު ފިޔަވާ އެހެން ހުރިހާ ބުދުތަކެއް ތަޅުއްވާލެއްވި. ދެން އެ ބުދު އެކަނިތާ ހުންނާނީ ދޯ؟ އެންމެ ބޮޑުކޮށް ހުންނަ ބުދު އެކަނި މި ހުރީ. ދެން މި މީހުން އެކަ ހެނދުނު ވީއިރުގަ ރޭގަނޑު އެކަން އެވީ. ދެން އެންމެން ހޭލައިގެން މިހެން ހޭލި ފަހުން މި އެނގެނީ ބުދުތައް ތަޅާލާފަ ހުރިކަން. ދެން އެމީހުންނަކަށް ނޭނގެ ކާކު ކަމެއް އެކަން ކުރީ ދޯ؟ ދެން އެމީހުންނަށް މިގޮތަށް މިހެން މިކަން ވީމަ، އެމީހުން ވަރަށް ބޮޑަށް ރުޅިގަދަވެއްޖެ. ދެން އެމީހުންނަށް އެބަ އެނގޭ އިބްރާހީމް ޢަލައިހިއްސަލާމްކަން މި ވާހަކަ މި ދައްކަވަނީ. އެހެންވީމަ އެމީހުން އެ ސުވާލު މި ކުރަނީ. ކުރީމަ އެކަލޭފާނު މި އެމީހުން މި އަހަނީ ކަލޭފާނު ހެއްޔޭ މިކަން މި ކުރީ؟ ދެން އެކަލޭފާނު ވިދާޅުވަނީ މިހިރަ ބޮޑު ބުދޭ އެކަން ކުރީ. މިހިރަ ބޮޑު ބުދޭ މިކަން ކުރީ. ދެން އެމީހުން މި އަހަނީ މި ހިތްހަމަ ނުޖެހިފަ އެމީހުން މި ބުނަނީ އެތަކެއްޗަކީ ވާހަކަ ނުދެއްކޭ ތަކެއްޗިކަން ކަލޭފާނަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެޔޭ. އެހެންވީމަ، އަނެއް ކީއްކުރަން ހެއްޔޭ ތިހެން ތި ވިދާޅުވީ؟ ދެން އެ ހިސާބުން އެކަލޭފާނު މި ވިދާޅުވަނީ، ތި މީހުންނަށް އެބަ އެނގޭ ނޫންހޭ، މީސްތަކުންނަށް އެބަ އެނގޭ ނޫންހެއްޔޭ، އެއީ އެއްވެސް ވަރަކަށް މި، ތިޔަބައިމީހުންނަށް އެބަ އެނގޭ ނޫން ހެއްޔޭ، ތިޔަބައިމީހުންނަށް އެއްވެސް ހެވެއް އަދި ގެއްލުމެއް ވެސް ނުދެވޭ ތަކެއްޗަށްކަން ތިޔަ އަޅުކަން ކުރަނީ. އެހެންވީމަ އެކަލޭފާނު މިހެން ވިދާޅުވީމަ އަނެއްކާވެސް ހުރިހާ އެންމެން ރުޅިގަދަވެއްޖެ. މި ގައުމުގެ ހުރިހާ އެންމެން ރުޅިގަދަވެގެން އެކަލޭގެފާނު މި އަލިފާންގަނޑަށް އެއްލާލީ ދޯ؟ އެއްލާލީމަ އެމީހުން ހީކުރީ އެ ހިސާބުން ދެން އެކަލޭފާނު އަވަހާރަވާނީ. އެކަމަކު ﷲ އެކަލޭފާނަށް އެހީތެރިވޮޑިގެން މި އަލިފާންގަނޑަކީ ފިނި އެއްޗެއް ކަމުގަ ވެގެން މިދިޔައީ. ނަތީޖާގެ ގޮތުން އެކަލޭފާނަށް އެއްވެސް ގެއްލުމެއް ލިބިވަޑައި ނުގެން އެތަނުން ސަލާމަތްވި. ދެން އެކަލޭފާނު މި މުސްކުޅިވެފަ ވަނިކޮށް އެކަލޭފާނު އެހެން ގައުމަކަށް ހިޖުރަ ކުރެއްވި އިނގޭ. ދެން މި ފޮތުގަ މިވަނީ އޭގެ ފަހުގަ އެކަލޭފާނަށް މި ދަރިކަލެއް ލިބިވަޑައިގެން އެއީ އިސްމާޢީލް ޢަލައިހިއްސަލާމް އަދި އިސްޙާޤް ޢަލައިހިއްސަލާމް. މި ދެ ބޭފުޅުން ލިބިވަޑައިގެން ފަހުން މި ދެން ދިމާވި ކަންތައްތަކާ ޤުރުބާން ކުރައްވަން މާތް ﷲ އެންގެވި އެންގެވުމާ މި ހުރިހާ ބައިތަކެއް މި ފޮތުގައި އެބަވޭ އިނގޭ. އެހެންވީމަ ތިކުދިން އިތުރަށް ކިޔާލަން ބޭނުންވާ ކަމުގަ ވާނަމަ، މި ސީރީޒްގެ ފޮތްތައް ތިކުދިންނަށް ލިބިގެން ދާނެ ގައުމީ ކުތުބުޚާނާއިން. އެހެންވީމަ، މިއަދު އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ވާހަކަ މި ގެނެސްދިނީ. އިރާދަކުރެއްވިޔާ މާދަމާ އެހެން ވާހަކަޔަކާ އެކީގަ ބައްދަލުވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.